बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। आज चारों ओर के स्नेही बच्चों को, चारों ओर के स्नेही बच्चों को जो चारों ओर याद और सेवा की धुन में लगे हुए हैं, बेहद के बच्चे क्या है, चारों ओर याद और सेवा की धुन में लगे हुए हैं, ऐसे बाप को प्रत्यक्ष करने के निमित्त बने हुए सिखी लेते बच्चों को, सिखी लेते बच्चों की सेवा के रिटर्न में, प्यार और याद के रिटर्न में अविनाशी याद, ऐसे अविनाशी लगन में रहने वालों को अविनाशी, ऐसे अविनाशी लगन में रहने वालों को अविनाशी याद प्यार और नमस्ते। बेहद की माँ का याद प्यार और नमस्ते। अब यहाँ पे ये 83 की व्यक्तवाणी है, पेज नंबर 12 है। वैसे तो सेकंड में पहुंचने की बात है, लेकिन बुद्धि रूपी विमान में आना पड़ेगा। क्या ज्ञान सूर्य बाप के पास जाना है तो क्या करना पड़ेगा, बुद्धि रूपी विमान में जाना आना पड़ेगा। सबका बुद्धि रूपी विमान एवर रेडी है ना, संकल्प रूपी स्विच स्टार्ट किया और पहुंचे। बेहद के दादाजी के पास जाने के लिए क्या करना पड़ेगा, खाली स्विच ऑन करना है। संकल्प रूपी स्विच स्टार्ट किया और पहुंचे। विमान तो सबके पास रेडी है ना, कौन सा विमान है, बुद्धि रूपी विमान। बेहद के बच्चों के पास क्या है, बुद्धि रूपी विमान, अविनाशी विमान जो दादाजी ने दिया है। दादाजी ने तीसरी आंख दी है ना सभी बच्चों को, पहले कहाँ थी तीसरी आंख, और तीसरी आंख से नई दुनिया को देख सकते हो ना। और तीसरी आंख कौन सी है, आत्मा स्वरूप में स्थित होके और फिर दादाजी के सामने जाके अविनाशी पावर को लेना, अविनाशी चुंबक को लेना, आत्मा के अंदर चुंबक भर जाएगी। तो आत्मा के अंदर चुंबक भरेगी तो क्या होगा, हमारा सूक्ष्म शरीर भी, कारण शरीर, महाकारण शरीर, सूक्ष्म शरीर और स्थूल शरीर, फिर हमारा परिवर्तन होगा। तो क्या लिखा है, बुद्धि तो स्विच स्टार्ट किया है और पहुंचे। विमान तो सबके पास एवर रेडी है ना, कौन सा विमान है, आत्मस्वरूप की स्थिति, आत्मस्वरूप की स्थिति से बुद्धि रूपी विमान पे चले जाएंगे बेहद के दादाजी के सामने। तो कभी कभी स्टार्ट नहीं होता है, वह पेट्रोल कम होता है, आधा आधा में लौट आते हैं। क्या अगर पावर कम है, लगन कम है, 100% लगन नहीं है तो आधे में वापस आ जाएंगे। वैसे तो सेकंड में पहुंचने की बात है, क्या एक सेकंड में स्विच ऑन किया, बुद्धि रूपी स्विच को ऑन किया और आत्मस्वरूप में स्थित हुए और पहुंचे दादाजी के परम धाम में, बेगत के बेगत की कला के परम धाम में। वैसे तो सेकंड में पहुंचने की बात है, सिर्फ डबल डिफाइंड पेट्रोल की आवश्यकता है। डबल डिफाइंड मना आत्मस्वरूप की स्थिति और बुद्धि रूपी विमान, डबल लाइट। बेगत के दादाजी की याद में एक सेकंड में बेगत की कला के परम धाम में आत्मस्वरूप की स्थिति में पहुंच जाएंगी। डबल डिफाइंड पेट्रोल कौन सा है, देखो कितना क्लियर किया यहाँ भी, लेकिन किसी को समझ में नहीं आता। क्यों, जो हद के वाले हैं, हद वाले बच्चे, वो हद में सब बातों को ले लेते हैं, और जो बेहद वाले हैं वो हर बात को बेहद में ले लेंगे। वो ज्ञान की गहराई को समझ जाएंगे कि इसका मतलब क्या है, बेहद के बेहद का अर्थ क्या है। तो डबल डिफाइंड पेट्रोल कौन सा है, देखो आ गया ना वही बात, एक है निराकारी निशे का नशा,
निराकारी आत्मा के निश्चय का नशा, और मैं आत्मा हूँ, बाप का बच्चा हूँ। दूसरा है साकार रूप में बाप और बच्चे का संबंध, यही नशा है ना। तो बाप से साकार रूप में चलते फिरते बाप से संबंध का नशा, यह नशा और खुशी निरंतर सहज योगी बना देती है। इसलिए निराकारी और साकारी डबल रिफाइंड साधन। क्या निराकारी भी और साकारी भी बाप को देखा, निराकारी भी निराकार की प्राप्ति होगी तो बेहद की प्राप्ति, बेहद की कला की प्राप्ति, और साकार में भी प्राप्ति, साकार में पढ़ाई पड़ी बापू जी से, तो कितने भाग्यशाली हो गए बेहद के बच्चे जिन्होंने अविनाशी प्राप्ति की है। क्या अविनाशी प्राप्ति, अविनाशी सुख, अविनाशी प्राप्ति, सदा सदा के लिए दादाजी के साथ अमर लोक में जाने की प्राप्ति, बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है, परम शांति। ఈ రోజు బేహద్ మా దివ్య సందేశంలో బుద్ధి అనేటువంటి విమానంతో ఒక సెకండ్లో ఎలా ప్రయాణం చేయాలి అనే దాని గురించి చెప్తూ ఉన్నారు. మా హిందీలో చెప్పిన హిందీ వీడియో ఇప్పటి వరకు మీరు విన్నారు, దానికి తెలుగు అనువాదం. బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. ఈరోజు నలుమూలల ఉన్నటువంటి ప్రియమైన పిల్లలకి స్మృతి మరియు సేవ యొక్క దీక్షలో నిమగ్నమై ఉన్న పిల్లలకి, బేహద్ సేవ చేస్తూ ఉన్నటువంటి బేహద్ పిల్లలకి, సేవలోనే నిమగ్నమైనటువంటి వాళ్ళందరికీ బేహద్ మా హృదయపూర్వకంగా ప్రీస్మృతులు మరియు నమస్తే చెప్తున్నారు. సేవతోటి బాపును ప్రత్యక్షం చేయాలనేటువంటి దీక్ష కలిగినటువంటి ఆత్మలకు, సికిలదే పిల్లలకి, అంటే అల్లారు ముద్దు పిల్లలకి రిటర్న్గా అవినాశి స్మృతి యాద్ప్యార్ తండ్రి నుండి కూడా లభిస్తూ ఉంటుంది. ఇలాంటి అవినాశి స్మృతిలో ఉన్నటువంటి పిల్లలకి బేహద్ మా ఇస్తున్నటువంటి సందేశము 1983 అవ్యక్తవాణిలో 12వ పేజీలో ఉన్నటువంటి మహావాక్యం చక్కగా ఉంది. ఒక సెకండ్లో జ్ఞానసూర్యుడైన బేహద్ బాపుని కలుసుకోవాలి అంటే బుద్ధి అనే విమానంలోనే వెళ్లాల్సి వస్తూ ఉంటుంది. మీ అందరికి కూడా బుద్ధి అనే విమానం రెడీగా ఉంది కదా. సంకల్పం అనే స్విచ్ ఆన్ చేయటంతోనే చేరుకునే, ఒక సెకండ్లో చేరుకునే విధంగా రెడీగా ఉండాలి. బేహద్ దాదాజీ దగ్గరికి వెళ్ళాలి అంటే స్విచ్ ఆన్ చేయటంతో విమానం ఎక్ సెకండ్లో ఎగ్దమ్ వెళ్ళిపోయే విధంగా. బేహద్ పిల్లల దగ్గర మరి విమానం రెడీగానే ఉంది. ఇది అవినాశి విమానం. దాదాజీ అందరికీ కూడా త్రినేత్రం ఇచ్చారు. ఇదే దివ్య నేత్రము, ఇదే విమానము. త్రినేత్రం ద్వారా కొత్త ప్రపంచాన్ని చూడగలుగుతూ ఉంటారు. ఇంత క్రితం మీకు ఇది లేదు, ఇప్పుడు బాపూజీ త్రినేత్రం ఇవ్వటంతో ఆత్మస్వరూపంలో స్థిరంగా ఉండటం, దాదాజీ దగ్గరికి ఎదురుగా వెళ్ళి పవర్ని పొందటం, ఆత్మలో పవరు అయస్కాంతంలాగా లాగబడటం అనేది జరుగుతూ ఉంటుంది. ఎప్పుడైతే బేహద్ దాదాజీ దగ్గరికి త్రినేత్రంలో స్థిరంగా ఉండి ఆత్మస్వరూపంలో ఉంటూ పవర్ని తీసుకుంటూ ఉంటారు, అది మీ స్థూల సూక్ష్మ కారణ శరీరమును కూడా
పరివర్తన చేసేస్తుంది. ఆలస్యం చేయకుండా ఎప్పుడైతే బుద్ధి అనే స్విచ్ను ఆన్ చేస్తూ ఉంటారో వెంటనే ఆత్మస్వరూపంలో కూర్చోవటం, బుద్ధి అనే విమానంతో వెళ్ళిపోవటం, ఇలాగే బేహద్ దాదాజీ దగ్గరికి చేరుకోవటం అనేది జరుగుతుంది. అయితే ఒక్కోసారి విమానంలో కూడా ఇంధనం ఆగి తక్కువైతే సగంలోనే వెనుకకు తిరిగి వస్తూ ఉండటం జరుగుతుంది. అలాగే ఇక్కడ కూడా బుద్ధి అనేటువంటి విమానంలో ఆగిపోవటం అంటే బుద్ధిలో దీక్ష లగన్ తక్కువ అవ్వటం, ఆత్మలో పవరు తక్కువ అవ్వటం. ఇదే ఇంధనం కదా బేహద్దు పిల్లలకి, బుద్ధి అనే విమానానికి. అందుకని ఎవరైతే 100% దీక్షలో ఉంటూ ఉంటారో వారి విమానం ఎగిరిపోతుంది, లేకపోతే సగంలో ఆగిపోయి వెనుకకు తిరిగి వస్తుంది, అక్కడే ఉండిపోతుంది. బేహద్దు పిల్లల దగ్గర బుద్ధి అనే విమానం అవినాశి విమానం. దాదాజీ బేహద్దు పిల్లలందరికీ కూడా ఎవరు రెడీగా ఉండండి అని చెప్తూ ఉన్నారు. అందుకని బుద్ధి రూపీ బుద్ధి అనేటువంటి విమానం ఎవరు రెడీగా ఉంచుకోండి. ఒక సెకండ్లో బాపు దగ్గరికి చేరుకోవాలి. స్విచ్ ఆన్ చేయటంతో ఆత్మస్వరూపంలో స్థిరంగా ఉండి బేహద్దు దాదాజీ యొక్క స్మృతిని పొందుతూ బేహద్దు యొక్క పరంధామంకి చేరుకోవటమే లక్ష్యంగా ఉండాలి. బేహద్దు కళల పరంధామానికి బేహద్దుకే బేహద్దు కళల పవర్తోటి వెళ్ళటమే. ఒక సెకండ్లో చేరుకోవాలి అంటే డబుల్ రిఫైన్ ఇంధనం మీ దగ్గర ఉండాలి. అదేమిటి అంటే ఒకటి జ్ఞాన పవరు, రెండు ఆత్మిక శక్తి. ఆత్మస్వరూపం యొక్క స్థితి బుద్ధి అనే విమానంలో డబల్ లైట్గా చాలా తేలికగా పూజీ దగ్గరికి దాదాజీ దగ్గరికి వెళ్ళిపోతారు. దాదాజీ స్మృతి కనుక ఉంటే ఆటోమేటిక్గా మీరు బేహద్దు కళ పరంధామానికి చేరుకోగలుగుతూ ఉంటారు. డబుల్ రిఫైన్ ఇంధనం ఏమిటి అంటే ఈ యొక్క అవ్యక్తవాణిలో చాలా చక్కగా రెండు పాయింట్స్ చెప్పారు. నిరాకారి యొక్క నశ, నిరాకారి స్థితిపైన నిశ్చయం. నేను ఆత్మను, బేహద్దు బాపు యొక్క సంతానమును. ఈ విధంగా స్మృతిలో ఉంచుకోవటం. రెండు, సాకార రూపంలో బాపు మరియు పిల్లల యొక్క సంబంధం యొక్క నశ. మరి ఆ యొక్క సమయంలో అంటే ఈ అవ్యక్తవాణి 83లో చెప్పారు కదా, ఆ యొక్క సమయంలో సాకార్ బాపు ఎక్కడ ఉన్నారు, సాకార్ బాపుకు అక్కడ ఉన్న పిల్లలకి సంబంధం అనేది తెలుసా, నశ ఉందా? మేము సాకార బాపుతోటి ఉన్నాము అనేటువంటి నశ ఎవరికి ఉంటుంది? సాకారంగా బాపూజీని కలుసుకున్న వాళ్ళకే. దీనిపైన నిశ్చయం కూడా ఉంటుంది. ఈ యొక్క నిశ్చయం మిమ్మల్ని సహజ యోగిగా తయారు చేస్తూ ఉంటుంది. అందుకనే నిరాకారి సాకారి డబల్ రిఫైన్ సాధనగా ఉండాలి. నిరాకారి ప్రాప్తి కూడా లభిస్తూ ఉంటుంది. ఇది బేహద్దు బాపూజీ ఇచ్చినటువంటి జ్ఞానంతో లభించే బేహద్దు ప్రాప్తి. బేహద్దు పిల్లలు ఎంత భాగ్యశాలి ఆత్మలైనట్లు. మరి ఈ మహావాక్యమును విని హద్దులో పిల్లలు హద్దులో తీసుకుంటూ ఉంటారు. బేహద్దు పిల్లలకి జ్ఞానం తెలుసు కాబట్టి జ్ఞానయుతంగా అర్థం చేసుకుంటారు. కాబట్టి బేహద్దు పిల్లలు అన్ని రహస్యాలను గ్రహిస్తూ ఉంటారు. అందుకనే బేహద్దు పిల్లలు చాలా చాలా భాగ్యశాలి ఆత్మలైనట్లు. బేహద్దు అవినాశి ప్రాప్తి లభిస్తూ ఉంటుంది. అవినాశి సుఖం, అవినాశి ప్రాప్తి సదా సదా బాపూజీ ద్వారా పిల్లలకు లభిస్తూ ఉంది. దాదాజీతో పాటు అమరలోకానికి వెళ్ళే ప్రాప్తి కేవలం బేహద్దు పిల్లలకి. సాకార్ బాపుతోటి మేము ఉన్నాము, మా కోసం ఆయన వచ్చారు, తీసుకొని వెళ్తారు అనే నిశ్చయం ఉంటుందో, ఆయన మాతో పాటే ఉన్నాడు అనేటువంటి నశ ఉంటుందో వారు మాత్రమే పొందగలుగుతూ ఉంటారు. మరి దీన్ని మించినటువంటి ప్రాప్తి
ఎక్కడా ఎవరికి లభించదు. అది కేవలం సంఘమేఘంలో అవతరించినటువంటి బేహద్ బాపు బేహద్ రచనకు ఇచ్చినటువంటి ప్రాప్తి. కాబట్టి ఈ యొక్క అవ్యక్తవాణి ద్వారా మనం దివ్య సందేశాన్ని తెలుసుకున్నాము. ఇలాగే మా అవ్యక్తవాణిలోనూ సాకార మురళిలోనూ ఉన్నటువంటి జ్ఞాన రహస్యాలన్నింటినీ దివ్య సందేశము ద్వారా బేహద్ పిల్లలకి అందిస్తూ ఉన్నారు. మీరు బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో ఈ యొక్క ప్లేలిస్ట్లోకి వెళ్తే మా దివ్య సందేశాలు బీకేలకి పీబీకేలకి చెప్పిన జ్ఞానం యొక్క ప్లేలిస్ట్ కూడా ఉంది. మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే రోజు బాపూజీ పెట్టే తెలుగు వీడియోలు, అనంతభాయ్ ఇన్స్పిరేషన్ మోటివేషన్ వీడియోలు, మా ఇచ్చేటువంటి దివ్య సందేశాలు మనందరికీ కూడా మీ యొక్క మొబైల్కి అందుతూ ఉంటూ ఉంటాయి, చేరుతాయి నోటిఫికేషన్ రూపంలో. మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి. మళ్ళా ఎవరికైతే పురుషార్థం చేస్తూ బేహదులోకి అనంతంలోకి వెళ్ళాలి అనుకుంటారో వాళ్ళకి షేర్ చేయండి. అచ్చా బేహద్కే బేహద్ పరంపరం మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. నమస్తే, ధన్యవాదాలు.